أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. إنه من يهده الله فلا مضل له، ومن يضلله فلن تجد له وليا مرشدا. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން ހައްދަވާ، އެ އިންސާނުން މި ދުނިޔެ ފޮނުއްވާފާ ވާ ހިނދުގަ، އެ އިންސާނާ ދިރިއުޅުމަށްޓަކާ ކުރާންވީ ކަންތައްތަކާ އަދި އޭނާ ނުކޮށް ދޫކޮށްލާންވީ ކަންތައްތަކެއް ވަނީ ކަނޑައަޅާ ބަޔާންކޮށްދެއްވާފަ. އަދި އަމުރު ކުރައްވާފާވާ ކަންތައްތަކެއް އެބަހުރި، ނަހީ ކުރައްވާފާވާ ކަންތައްތަކެއް އެބަހުރި. އެމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ޖެހެނީ މިދެންނެވި އަމުރުތަކަށް ބޯލަނބާ އަދި ނަހީ ކުރައްވާފާވާ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުން. އަދި ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށްޓަކާ މިދެންނެވި ފަރުޟުތަކާ ވާޖިބުތައް އަޅުގަނޑުމެން އަދާކުރުމަށްޓަކާ ﷲ ޝަރުޢު ކުރައްވާފަ މިއޮތީ. ހަމަ އެއާއެކުގަ އެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް މަނާ ކުރައްވާފަވެސް މިވަނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙަލާލު ކުރައްވާ، ހުއްދަ ކުރައްވާފާވާ ކަންތައްތައް ވަރަށްވެސް ގިނަ. އެހެންނަމަވެސް ޙަރާންކޮށް މަނާ ކުރެވިފާވާ ކަންތައްތަކަކީ ވަރަށްވެސް މަދު އަދަދެއް. މިދެންނެވި ޙަރާން ކުރެވި ކަންތައްތަކުގެ ތެރެއިން ހިމެނިގެންދާ ނުރައްކާތެރި ކަމެއް ރިޝްވަތު. އެމަ މިއަދު އަޅުގަނޑު މިތާނގަ ތިބޭފުޅުންނަށް އެއްޗެއް ހިއްސާކޮށްލަން ބޭނުން މިވަނީ ރިޝްވަތާ ބެހޭގޮތުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ، ބަޔާން ކުރައްވާ ހިމެނެނީ، يا أيها الناس كلوا من طيبات ما رزقناكم. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވި، މީސްތަކުންނަށް މުޚާޠަބުކޮށް ﷲ މި އަންގަވަނީ، ތިޔަބައިމީހުންނަށް ދެއްވި ޙަލާލު ރަނގަޅު ތަކެތިން ތިޔަބައިމީހުން ކައިބޮއެ ހަދާށޭ. އެމަ އަޅުގަނޑުމެންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކައިބޮއެ ހަދަންވީ ތަކެތި ކަނޑައަޅާ ބަޔާންކޮށްދެއްވާފަ މިއޮތީ. އަނެއްކޮޅުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިއޮންނަނީ، ولا تأكلوا أموالكم بينكم بالباطل. ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ މެދުގަ މުދާ ޙަރާން ގޮތުގަ ކައިބޮއެ ނަހަދާށޭ. އެމަ އެ މުދާ ޙަރާން ގޮތުގަ ކެއުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޙަރާން ކުރައްވާ، ނަހީ ކުރައްވާ، މަނާ ކުރައްވާ. އެމަ މިދެންނެވި ޙަރާން ކުރެއްވި ގޮތުގަ އެ ކެވޭ މުދަލުގެ ތެރެއަށް ހިމެނިގެން ދާ އެއްޗެއް ރިޝްވަތަކީ. އޭގެ ތަޢާރަފެއްގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ޙައްޤު ނޫން މަންފާއެއް ލިބިގަތުމަށްޓަކާ ދެވޭ ކޮންމެ އެއްޗަކީ ރިޝްވަތެކޭ. ޙައްޤު ނޫން މަންފާއެއް ދިނުމަށްޓަކާ ތިމާ ލިބިގަންނަ އެއްޗަކީ ވެސް ހަމަ އެ ރިޝްވަތު. މިސާލަކަށް ތިމާ އެހެން މީހަކަށް ކަމެއް ކޮށްދެނީ، އެހެން އެމީހާއަށް ޙައްޤު ނުވާ ކަމެއް، އެކަން ކޮށްދިނުމަށްޓަކާ ތިމާޔަށް ހުށަހެޅިފަ މިއޮންނަނީ އަދަދުތަކެއް. އެހެން އެ ލިބިގަންނަ ލިބިގަތުން ވެސް، އަދި ތިމާ ބޭނުންވާ ކަމެއް ޙާޞިލު ކުރުމަށްޓަކާ މީހަކަށް އެދޭ ދިނުން ވެސް، އެހެން ރިޝްވަތު ދިނުމާ، ރިޝްވަތު ހިފުމާ، މިކަންކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާ، ނަހީ ކުރައްވާ، ޙަރާން ކުރައްވާފަވާ ކަންތައް. އެމަ ޙައްޤު ނޫން މަންފާއެއް ލިބިގަތުމަށްޓަކާ، ދޭ އެއްޗެއް ކަމުގަ ވިޔަސް، ހިފާ އެއްޗެއް ކަމުގަ ވިޔަސް، އެހިސާބުން މި ވަންނަނީ ރިޝްވަތުގެ ތެރެއަށް. ރިޝްވަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާން ކުރައްވާފަ މި ވަންނަނީ، އޭގެ ސަބަބުން މުޖުތަމަޢުގަ އޮންނަން ޖެހޭ އަމަން އަމާންކަން ގެއްލިގެން ދާ ކަމެއް. ފިތުނަ ފަސާދަ އުފެދޭ ކަމެއް. މީހާ، އެ ހިފާ މީހާއަށްވެސް އޭގެ ގެއްލުން ހުރި، އެ ދޭ މީހާއަށްވެސް، މުޅި މުޖުތަމަޢަށްވެސް އޭގެން އޮތީ ގެއްލުމާ ހަލާކު. އެ ސަބަބަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިދެންނެވި ފަދައިން ޙަރާން ކުރައްވާފަ މިނަނީ. ސޫރަތުލް ބަޤަރާގެ 188 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ މިނަނީ، ولا تأكلوا أموالكم بينكم بالباطل. ތިޔަބައިމީހުންގެ މެދުގަ ޙަރާން ގޮތުގަ، ބާޠިލު ގޮތުގަ ތިޔަބައިމީހުން މުދާ ކައިނޫޅޭށޭ، ނުކާށޭ. ލޮބުވެތި އަޚުން، މި އާޔަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ، ރޯދައިގެ މި ޙުކުމްތަކުގެ ވާހަކަ ބަޔާން ކުރެއްވުމަށް ފަހުގަ. އެ ސޫރަތުގެ 183 ވަނަ އާޔަތުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 187 ވަނަ އާޔަތާ ހަމަޔަށް ބަޔާން ކުރައްވާ މިއޮތީ ރޯދަ ފަރުޟު ކުރެއްވި ކަމުގެ ވާހަކަޔާ، އެޔާ ގުޅުން ހުރި ރޯދައިގެ ޙުކުމްތަކުގެ ވާހަކަ. އެޔާ ވިދިގެން ދެން ބަޔާން ކުރައްވާ މިއޮތީ މި އާޔަތް. އެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ރޯދައިގަ އަޅުގަނޑުމެން އެ ރޯދަ ފުރިހަމަ ކުރުމަށްޓަކާ، ރޯދަ ހިފުމަށްޓަކާ، ﷲ އެންގެވި ގޮތުގެ މަތީން މި ތިބޭ ފަދައިން މި ޙަރާން ކަންތަކުން ވެސް، ޙަރާން ގޮތުގެ އެ މުދާ ކެއުމުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭކަން. وتدلوا بها إلى الحكام لتأكلوا فريقا من أموال الناس بالإثم وأنتم تعلمون. އަދި ފާފަވެރި ގޮތުގަ މީސްތަކުންގެ މުދާ އެނގި އެނގި ތިބެ ކެއުމުން ދުރުހެލިވާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާފަ މިއޮތީ. وتدلوا بها إلى الحكام، ވެރިންނަށް އެ ފައިސާ ދީގެން ކަންކަން ކުރުން. މިތާނގަ ހަމަ ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިއޮތީ އެ ރިޝްވަތުގެ ވާހަކަ. އެމަ އެ ރިޝްވަތު ކެއުން ޙަރާން ކަމެއް ކަމުގަ ވީ ހިނދު ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިކަމުން ދުރުހެލިވާން މަސައްކަތް ކުރަން އެބަޖެހޭ. ރިޝްވަތު ހިފުމާ، ރިޝްވަތު ދިނުމާ، އެ ރިޝްވަތުގެ މުޢާމަލާތް ކުރުމަށް ހިނގުން، އެ ދެމެދުގަ މެދުވެރިޔަކަށްވާ މީހާޔަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލެއްވިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް. އެ މިހާވެސް ނުރައްކާތެރި ކަމެއް. ކޮބާތޯ ލަޢުނަތަކީ؟ ލަޢުނަތުގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެން ބޭރުވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަހަރުމެން ބޭރުވެއްޖެ ކަމުގަ ވާނަމަ، ދެ ދުނިޔޭގަ ކޯއްޗަކަށް މި ވާނެ އަޅުގަނޑުމެން؟ ﷲގެ ރަޙްމަތުން ބޭރުވި އަބާއްޖަވެރިއެއްގެ ތެރެއަށް ތިމާ ވަދެގެން މިދަނީ. މުނާފިގުން ޔަހޫދީންގެ ސިފައެއް ޙަރާން ގޮތުގަ މުދާ ކާބޮއެ ހެދުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިނަނީ ޔަހޫދީންނާ ބެހޭގޮތުން، މުނާފިގުންނާ ބެހޭގޮތުން، وترى كثيرا منهم يسارعون في الإثم والعدوان. ފާފަވެރިވުމާ، ޢަދާވާތްތެރިވުމާ، މިކަންކަމުގަ އަވަސްވެ މީސްތަކުންގެ މެދުގަ އެ ފިތުނަ ފަސާދަ އުފައްދަން މަސައްކަތްކުރާ ބަޔަކު އުޅޭނެ. އެމަ މި ރިޝްވަތު ކެއުމާ، ރިޝްވަތު ހިފުމާ، ދިނުމާ މިކަންކަމަކީ މީ މިދެންނެވި ފަސާދާގެ ތެރެއަށް ވަދެގެންދާނެ ކަމެއް. وأكلهم السحت، ސުޙުތު ކާ އުޅޭ. މާނައަކީ ޙަރާމް މުދާ. ޙަރާމް ގޮތުގަ އެ ލިބިގަންނަ މުދާ ކާބޮއެ ހަދާނެ. لبئس ما كانوا يعملون، އެބައިމީހުން ކޮށް އެއުޅޭ ކަންތަކުގެ ހުރި ނުބައިކަމާއި. އެމަ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުލް މާއިދާގެ 62 ވަނަ އާޔަތުގަ ބަޔާންކޮށްދެއްވާފަ މިއޮތީ، އެމަ ރިޝްވަތަކީ ޙަރާން އެއްޗެއް، ޙަރާން ގޮތުގަ ހޯދޭ އެއްޗެއް، އެމަ ޙަރާން މުދާ، އެ ޙަރާން މުދާ ކެއުން އެއީ ގޯސް ކަމެއްކަން، ޙަރާން ކަމެއްކަން ހަމަ މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. سماعون للكذب أكالون للسحت. ޙަރާމް ވާހަކަތައް، ދޮގު ވާހަކަތައް އަޑުއަހާ، ޙަރާމް މުދާ ކާބޮއެ އުޅޭ މީހުންނޭ ޔަހޫދީންނަކީ، މުނާފިގުން. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް ލަޢުނަތް ލެއްވި މީހުންގެ ސިފަތަކުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއްގެ ގޮތުގަ މިކަން ވެގެން މިއޮތީ. އަދި ޢަބްދުﷲ ބުން ޢަމްރު ބުނުލް ޢާޞް ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް، އަލްއިމާމް އަޙްމަދާ އަބޫ ދާވޫދު ތިރްމިޒީ ރިވާކުރައްވާފައިވާ ޞައްޙަ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިނަނީ. އަދި އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ މިނަނީ، لعن رسول الله صلى الله عليه وسلم الراشي والمرتشي. ޢަބްދުﷲ ބިން ޢަމްރު ރަޟިޔަﷲ ޢަންހުމާ ބަޔާން މި ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލަޢުނަތް ލެއްވިއޭ، ރިޝްވަތު ދޭ މީހާޔަށްވެސް، އެ ރިޝްވަތު ހިފާ މީހާޔަށްވެސް. އެމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭބަ؟ ދިނުން ވެސް، އޭގަ ހިފުން ވެސް. އަދި އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، އެ ދެމެދުގަ ހިނގާ މީހާ ވެސް، އެ މުޢާމަލާތް ހިންގުމަށްޓަކާ އެ ދެމެދުގަ ހިނގާ މީހާ ވެސް، އޭނަޔަށްވެސް ލަޢުނަތް ލެއްވިކަން. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އެ ބޭރުވެގެން ދާ ކަމެއް. އެމަ ކުރިން ވެސް ދެންނެވި ފަދައިން، ރިޝްވަތުގެ ފައިސާއަކީ އެއީ ޙަރާން އެއްޗެއް. އެ ޙަރާން އެއްޗަކީ އެއީ އަޅުގަނޑުމެންނަށް ކެއުން ޙަލާލު ނޫން އެއްޗެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަޢުބު ބުނު ޢުޖުރާ ރަޟިޔަﷲ ޢަންހަ ވިދާޅުވެފަ އަންނަނީ، يا كعب بن عجرة، އޭ ކަޢުބު ބުނު ޢުޖުރާ ރަޟިޔަﷲ ޢަންހޭ، لا يدخل الجنة من نبت لحمه من سحت، من نبت لحمه من سحت، النار أولى به. އޭ ކަޢުބު ބުނު ޢުޖުރާއޭ، އެމީހެއްގެ ގައިގަ ޙަރާން މަސް ޖަހާފި މީހަކު ސުވަރުގެ ނުވަންނާނެ. لا يدخل الجنة، ނުވަންނާނެ ސުވަރުގެޔަކަށޭ. من نبت لحمه من سحت، ޙަރާން ތަކެތި ކައިގެން އެމީހެއްގެ ގައިގަ މަސް ޖަހާފި މީހަކު، އެމީހަކު ސުވަރުގެ ނުވަންނަ ހުއްޓޭ، ނުވަންނާނެ. ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، النار أولى به. އެފަދަ މީހަކަށް އައުލާކަން ބޮޑުވެގެންވާ ތަނަކީ ނަރަކައޭ. އާދެ، އަލްއިމާމް އަޙްމަދު އެކަލޭފާނުގެ މުސްނަދުގަ ބަޔާން ކުރައްވާފާވަނީ މި ޙަދީޘް. އެހެން ޙަދީޘް ބަސްފުޅެއް ޠަބަރާނީ އެކަލޭގެފާނުގެ އަލްއައުސަޠުގަ ބަޔާން ކުރައްވާފާވާ ބަސްފުޅެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސަޢުދު ބުނު އަބީ ވައްޤާޞް ރަޟިޔައްލާހު ޢަންހު ބަޔާން ކުރައްވަނީ. ސަޢުދު ބުނު އަބީ ވައްޤާޞް ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނަކީ އަލްޢަޝަރަތުލް މުބައްޝިރީން ތެރޭ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. ދުނިޔޭގަ ތިއްބަވަނިކޮށް ސުވަރުގެ ވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި ބޭކަލުންގެ ތެރޭ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް ސަޢުދު ބުނު އަބީ ވައްޤާޞް ރަޟިޔައްލާހު ޢަންހު ވައަރްޟާހު. އެކަލޭގެފާނާ މުޚާޠަބުކޮށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، يا سعد، އޭ ސަޢުދޭ، أطب مطعمك، ތިބާގެ ކާ ތަކެތި ރަނގަޅުކުރާ، ޙަލާލު ރަނގަޅު ތަކެތި ކައިބޮއެ ހަދާށޭ. تكن مستجاب الدعوة، ދުޢާ އިޖާބަވެގެންވާ މީހެއްކަމުގަ ވުމަށްޓަކާ ޙަލާލު ރަނގަޅު ތަކެތި ކައިބޮއެ ހަދާށޭ. މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ޙަރާން ތަކެތި ކައިބޮއެ ހަދާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ނުކުރައްވާނެކަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެހެން ބަސްފުޅަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެމީހެއްގެ ކާ ކެއުމަކީ، ބޯ ބުއިމަކީ، އެމީހަކު ލާ ލުމަށް އަންނައުނަކީ އެއީ ޙަރާން ގޮތުގަ ހޯދާ އެއްޗެތި ކަމުގަ ވެއްޖިއްޔާ، ދެން އޭނަ ދެއަތް އުފުލާ ﷲ އަށް ދެންނެވިޔަސް ކިހިނެއްހޭ އެމީހެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކޮށްދެއްވާނެ؟ އިޖާބަ ނުކޮށްދެއްވާނެ. އެމަ މި ބަސްފުޅުގައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާ މިނަނީ، والذي نفس محمد بيده. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނުގެ ނަފްސު އެ ފަރާތެއްގެ އަތްޕުޅުގައިވާ ފަރާތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ، ދެން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް މި ބަޔާން ކޮށްދެއްވަނީ، إن العبد ليقذف لقمة الحرام في جوفه ما يتقبل منه عمل 40 يوما. އަޅަކު އޭނާގެ ހަށިގަނޑުގެ ތެރެއަށް ޙަރާން އެއްޗެއް، އޭނާގެ ކާ އެތިކޮޅު ލުޤުމާ، އޭނާގެ ސުވާކޮޅު، އެ ކާ އެތިކޮޅު އެއީ ޙަރާން އެއްޗެއްގެ ގޮތުގަ ހަދާ، އެ ޙަރާން އެއްޗެއް އޭނާގެ އަރުތެރެއަށް އެތެރެކޮށްފި ކަމުގަ ވާ ނަމަ، ما يتقبل منه عمل 40 يوما، 40 ދުވަސް ވަންދެން އޭނާގެ ޢަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ނުކުރައްވާނެ. މީގެ މާނައަކީ ދެން 40 ވަންދެން އެހެން ހުރުމުން ދެން އޭގެ ފަހުން ޤަބޫލު. މީގެން އަޅުގަނޑުމެންނަށް މި ބަޔާން ކޮށްދެއްވަނީ ކޮން ކަމެއްތޯ؟ ލޮބުވެތި އަޚުން، އޭގެ ހުރި ނުރައްކާތެރިކަން. މިސާލަކަށް ބަލަމާ ހިނގާ، ރަމަޟާން މަސް ފެށުނުއިރު ޙަރާން އެއްޗެތި ކައިގެން މި ހުރީ. މި ޙަދީޘަށް ބަލާފިޔާ ރަމަޟާން މަސް ނިމެންދެން އޭނަ ކުރާ ހުރިހާ ހެޔޮ ޢަމަލެއް ބާޠިލް ބޭކާރުވީ. ﷲ ޤަބޫލު ނުކުރައްވާނެ. 40 ދުވަސް ވަންދެން އޭނަގެ ޢަމަލު ޤަބޫލު ނުކުރައްވާނެ. އޭގެ މާނައަކީ ލޮބުވެތި އަޚުން މިކަމުގަ ހުރި ނުރައްކާތެރިކަން، އެކަމުގަ ހުރި ނުބައިކަން ބޮޑުކަން ބަޔާންވެގެން މިދަނީ. وأيما عبد نبت لحمه من سحت والربا فالنار أولى به. ޙަރާން ގޮތުގަ، ރިބާ ފަދަ ޙަރާން ގޮތުގަ ހޯދާ އެއްޗެއް ކައިގެން އެމީހެއްގެ ހަށިގަނޑުގަ ޖަހާ މަހަށް އެ މަސް ޖަހާފި ކަމުގަ ވާނަމަ، އެފަދަ ހަށިގަނޑެއްގެ ވެރިޔާ ވަންނާނެ ތަނަކީ ނަރަކަކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާ. ލޮބުވެތި އަޚުން، މިހާވަރުން އަހަރުމެންނަށް ފުދޭ މިކަމުގަ ހުރި ނުބައިކަން. މިވަރުން ފުދޭ. އެފަދަ މީހަކަށް 40 ދުވަސް ވަންދެން އެމީހެއްގެ ޢަމަލު ޤަބޫލު ނުވެ މިދަނީ. ނަރަކަ ނޫން ތަނެއް ނެތްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވި. ސުވަރުގެ ނުވަންނާނެކަން އެ ޙަރާންތަކަށް ތައުބާ ނުވާ ކަމުގަ ވާނަމަ. އެހެން އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އަވަހަށް އެފަދަ ކަމެއް ކުރެވިފަ ވާނަމަ އަވަހަށް ތައުބާވުން، އެ ޙައްޤު އަދާކޮށްދޭން ޖެހޭ މީހަކަށް އެ ޙައްޤު އަދާކޮށްދީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާން. ލޮބުވެތި އަޚުން، މިދެންނެވި އާޔަތްތަކުގެ އަލީގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ، ރިޝްވަތު ކާ މީހާޔަކީ ކޮން ކެޓަގަރީއެއް، ކޮންކަހަލަ ސިފަތަކެއް ހުރި މީހެއްކަން ބަޔާން ކުރައްވާ މިއަންނަނީ. އަޑުއައްސާލަމާ ހިނގާ. ފުރަތަމަ ކަމަކީ، އެފަދަ މީހާ ވެގެން ދާނީ ވައްކަން ކުރާ މީހަކަށޭ. ވަގެއްގެ ލަޤަބު އެމީހަކަށް ލިބިގެން ދާނެ. ވައްކަން ކުރާ މީހެކޭ އެފަދަ މީހެކޭ. ހަމަ އެއާއެކުގަ އެފަދަ މީހަކީ އެއީ މުނާފިޤުންނާ ޔަހޫދީންނާ އެއްފަދަ ވެގެންވާ މީހެއްގެ ގޮތުގަ މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބިގެން މިދަނީ. ކުފުރަށް ގޮވާލާ މީހުންގެ ކާފިރުކަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމެއް ޙަލާލު ކުރަން ގޮވުމަކީ ކާފިރުކަމުން. ކުފުރުވާނެ ކަމެއް، މުރްތައްދުވާނެ ކަމެއް. ދީނުގަ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް ޙަލާލު ކަމަށް ގޮވާލުން. ޙަލާލު ކަމެއް ޙަރާމް ކަމަށް، ކަނޑައެޅިގެން ޙަލާލު ކަމެއް ޙަރާމް ކަމަށް ގޮވާލުން. އެ ކުފުރުގެ ތެރެއަށް މީހާ ވަދެގެން ދާނެ ކަމެއް. ހަމަ އެއާއެކުގަ މީހާ ވަދެގެން އެބަދޭ ދޮގު ވާހަކަތައް ފަތުރާ، ދޮގު ވާހަކަތައް އަޑުއަހާ މީހުންގެ ތެރޭގަ. އެމަ ދޮގުވެރިއެއްގެ ލަޤަބު ވެސް އެބަ ލިބިގެން އެބަދޭ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ބަދަލުކުރާ މީހުންގެ ތެރެއިން ވެސް ވަދެގެންދޭ. ޔަހޫދުންނާ ނަޞާރާއިން ކުރި ކަމެއް، يحرفون الكلم عن مواضعه. އެމަ އާޔަތުގަ އޮތް ގޮތް ބަދަލުކުރި، އެމަ އޭގެ ތެރެއަށް ވަދެގެން ދާނެ މީހުންގެ ތެރޭގަ ހިމެނިގެން ދާނެ. ހަމަ އެއާއެކުގަ މީސްތަކުންގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފައްދާ މީހުންގެ، އެމަ ފިތުނަވެރިންގެ ތެރޭ، ފަސާދަ އުފައްދާ ފާސިދުންގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އެފަދަ މީހުންނަކީ އެއީ އެމީހުންގެ ހިތްތައް ޠާހިރުވެގެންވާ ބައެއް ކަމުގައެއް ނުވާނެ. އެކީއްވެގެން؟ އެއީ އެ ޙަރާމް މުދާ ކެއުމުގެ ސަބަބުން އެމީހުންގެ ހިތްތަކީ އެއީ ނަޖިސްވެފައިވާ، ޠާހިރުކަން ގެއްލިފައިވާ ހިތްތަކެއްގެ ގޮތުގަ ޢިލްމުވެރިން ސިފަ ކުރައްވާފަ މިއޮންނަނީ. އާދެ، ހަމަ އެއާއެކުގަ ތައުބާ ވެއްޖައުމަށް ދާންދެން އެފަދަ މީހުންނަށް އެއީ ނަރަކަ ޙައްޤުވެގެންވާ މީހުންގެ ތެރެއިން ހިމެނިގެން ދާ ބައެއްގެ ގޮތުގަ. ދުނިޔެމަތީގަ، ދުނިޔޭގެ ޙަޔާތް އެމީހަކަށްޓަކާ ނިކަމެތިވެގެން ދާނެ. އާޚިރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޢުޤޫބާތް، ކަނޑައެޅިގެންވާ ޢުޤޫބާތް ބަޔާންވެގެންދޭ. އެހެމަ މި ދެންނެވި ކަންތައްތަކުގެ އިތުރަށް އެފަދަ މީހަކު ޤިޔާމަތް ދުވަހު އެމީހެއްގެ މަންޒިލް މި ރަނގަޅު މަންޒިލެއް ނޫން، ނަރަކަ މިވަނީ. އެހެމަ އެމީހަކު އެ އުޅޭނެ ތަން، އެމީހެއްގެ ކަށްވަޅު، އެއީ އެފަދަ މީހާ ނިމިދާނެ ކިހިނަކުންތޯ؟ ޙަރާމް ތަކެތި ކާ ދާ މީހާގެ ނިމުން ކިހިނެއް ވާނެ؟ އެމީހަކު މަޙްޝަރު ކުރެވޭނެ ކިހިނަކުންތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، އެމީހަކު މަޙްޝަރު ކުރެވޭނީ އެމީހަކު އެ މަރުވި ދިޔަ ގޮތެއްގެ މަތިންނޭ. ޙަރާމް ތަކެތި ކާ މީހުން ސިފަކޮށްފަ އެބަހުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މީހަކު އެމީހެއްގެ ބަނޑު ވަރަށް ބޮޑުވެގެން ދާނެ. އެ ބަނޑު ބޮޑުވުމުގެ ސަބަބުން އެމީހަކަށް ހިނގާފަ ދާން އުނދަގޫވެ ކަކޫ، ދެކަކޫ މައްޗަށް ތިރިވެ، ފަރާތް ފަރާތަށް ހިރެމުން، ހިރެމުންނޭ އޭނަ މަޙްޝަރަށް ދާނެ. ސުވާލު ކުރެވޭނެ އެ ކާކު ހެއްޔޭ؟ ރިބާ ކޭ މީހާއޭ. ޙަރާމް މުދާ ކެއީ. ރިޝްވަތު ޙަރާމް. އެހެންވެ އެފަދަ މީހާ އެ ޙާލަތުގަ އޭނަ މަޙްޝަރު ކުރެވިގެން ދަނީ. އެފަދަ މީހާ އެހެމަ އޭނަގެ ނިމުން ގޯސްވެގެން މިދަނީ. އޭނަގެ މަޙްޝަރު ކުރެވުން ގޯސްވެގެން މިދަނީ. އެއާއެކުގަ އޭނައަށްޓަކާ ނިމުން ގޯސްވެއްޖެ މީހަކަށްޓަކާ ހުޅުވިގެން ދަނީ ކޮންތަނެއް؟ ނަރަކައިގެ ތަންމައްޗެއް ފެތުރިގެން ދަނީ. އެފަދަ މީހަކަށްޓަކާ މި ކަށްވަޅު ވެގެން ދާނީ ނަރަކައިގެ އަލިފާނެއްގެ ގޮތުގަ. އެ ކަށްވަޅު މިވަނީ ދެގޮތުން ކުރެ ކޮންމެވެސް އެއްގޮތަކަށް. އެހެމަ ސުވަރުގޭގެ ބަގީޗާއަކަށް ނޫނިއްޔާ ނަރަކައިގެ އެ އަލިފާންގަނޑަކަށް ވެގެން ދާނެ. އެހެމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. މިދެންނެވި ފަދައިން އޭގެ ތެރެއަށް އަޅުގަނޑުމެން މި ލަޢުނަތް ލިބިގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާވެ ވޮޑިގަތުން އެބަޔަކަށް ޙައްޤުވެގެންވާ މީހުންގެ ތެރޭގަ ހިމެނިގެން މިދަނީ. އާދެ، އާޔަތްތަކުން އެބަދޭ ރާމާ މަކުނު ފަދަ، މި އޫރު ފަދަ ތަކެއްޗާ އެއްދަރަޖަޔަކަށް އެބަދޭ ޙަރާން ތަކެތި ކާމީހުން. އެތަކެއްޗާ އެއްދަރަޖަ ކުރައްވާ. ޤުރްއާނުގެ އާޔަތްތަކުގެ އަލީގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ދެން އަޅުކަން ކުރެވޭ ފަރާތްތައް ޠާޣޫތު، ޠާޣޫތުންނަށް އަޅުކަން ކުރާ ބައެއްގެ ގޮތުގަ ވެސް މި ޤުރްއާނުގެ އާޔަތްތަކުގަ ސިފަ ކުރައްވާފަ އެބަހުރި. ޙަރާން ތަކެތި ކާމީހުން، ރިޝްވަތު ކާމީހުން. އާދެ، އެހެންކަމާއެކުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި ޙަރާން ތަކެތި އެ ކައި ބޮއެ ހަދާ މީހުންގެ ތެރޭގަ ނުވުމަށްޓަކާ މަސައްކަތް ކުރަންވީ. ޙަރާން އެއްޗެއް ތިމާގެ ގެޔަށް ވެއްދިޔަ ނުދީ ވޭތޯ، ގޭގަ ތިބޭ އަހުލުން ވެސް މަސައްކަތް ކުރަންޖެހޭ. ސަލަފުން އެބޭކަލުން މަސައްކަތު ނުކުންނަވާ ހިނދުގަ އެބޭކަލުންގެ އަނބިން ފިރިންނަށް އެބަ ދަންނަވާ ކަމުގަ ވޭ، ލޯބިވާ ފިރިމީހާއޭ، ނަމަ، ތިމަންމެންނާ މެދުގަ ﷲ އަށް ބިރުވެތިވާށޭ. ނަމަ ނަމަ ޙަރާން އެއްޗެއް މިތަނަށް ނުވައްދާށޭ. ނަމަ ނަމަ ޙަރާން އެއްޗެއް މިތަނަށް ނުވައްދާށޭ. ބަނޑުހައި ހޫނު ކަމަށް ތިމަންމެން ކެތްކޮށްފާނަމޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބަކަށް ތިމަންނަމެންނަކަށް ކެތެއް ނުކުރެވޭނެ. އެހެންމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އެހެންމަ ޙަރާމެއް ޙަލާލެއް ބެލުމެއް ނެތި މުދާ އެއްކުރުމެއް ނޫން. ޙަލާލު ގޮތުގައި ހޯދާ އެތިކޮޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. ﷲ ބަރަކާތް ލައްވާނެ. ޙަރާން ގޮތުގައި މުދާ ހޯދުމަށްވުރެ ތަޤްވާވެރިވާ މީހާޔަށް، ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާ މީހާޔަށް ﷲ މަގު ދައްކަވާނެ. ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. އޭނަ ހީވެސް ނުކުރާ ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ރިޒުޤު ދެއްވާނެ، ތަނަވަސްކަން ދެއްވާނެ. އެމަ ދަތި ޙާލަތުގަވެސް އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲ އެންގެވި ގޮތުގަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބުން. ޙަލާލު ގޮތުގަ ﷲ ދެއްވި ރަނގަޅު ތަކެތި ކާބޮއި ހަދާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންވީ. އެގޮތުގެ މަތީގަ އަޅުގަނޑުމެންގެ ޙަޔާތް އަޅުގަނޑުމެން ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތް ރަނގަޅު ގޮތް މިންވަރު ކުރައްވާނެ. އަޅު ވާހަކަކޮޅު ނިންމާލާނެ ކުޑަކުޑަ ޙާދިސާއަކުން. މީހަކު މަގުމަތީގަ ހިނގާފަ މިދަނީ ބަނޑު ހައިވެގެން. ބަނޑު ހައިވެގެން ގޮސް، ގޮތް ހުސްވެގެން، ކޮންމެއަކަސް މި ގޮސް ގޮސް ހުއްޓަ ފެންނަނީ މަގުމައްޗަށް ވެއްޓިފަ އޮތް އާފަލެއް. އެ އާފަލު ނަގާފަ އޭގެ އެއްފަޅި ކާލެވިއްޖެ. ކާލެވުނު ފަހުން އޭނަ މި ހަނދާން ވަނީ، ސުބްޙާނަﷲ، މީ ތިމަންނައަށް ޙަލާލު ނޫން އެއްޗެކޭ މި ކެވުނީ. ޙަރާން އެއްޗެކޭ މި ކެވުނީ. އެހެމަ އެ ގަސް ހުރި ތަނަށް މި ދިޔައީ. ގޮސް އެތާ އެބަހުރި މީހަކު. ގޮސް ބުނެފި، މި ތިބާގެ ގަހުން ވެއްޓިފަ އޮތް އާފަލެއްގެ އެއްފަޅި ތިމަންނައަށް ކެވިއްޖެ. ތިމަންނަ ބޭނުމޭ އެ އާފަލު ފަޅި ޙަލާލު ކުރަން. އެ އާފަލު ފަޅި ޙަލާލު ކުރަން. ބުނީމަ އޭނަ މި ބުނަނީ މީކީ ތިމަންނަގެ ގަހެއް ނޫނޭ. މީ ތިމަންނަގެ ސާހިބާގެ އެއްޗެކޭ. ތިމަން މިހިރީ މި ބަލަހައްޓަން ހުރި މީހެކޭ މީ. ތިމަންނަގެ ސާހިބާގެ މަސައްކަތު މީހެކޭ. ތިމަންނައަކަށް ތި އާފަލު ފަޅި ކަލެއަކަށް ޙަލާލެއް ނުކުރެވޭނެ. ބުނީމަ ބުނެފި، ކޮބާ ހެއްޔޭ ސާހިބާ؟ ބުނީމަ ބުނީ އެތައް މޭލެއް ދުރުގައޭ މިވެނި ހިސާބެއްގެ ސާހިބާވީ. އެއްކަލަ އާފަލު ފަޅި ހިފައިގެން އޭނާ ހިނގަމުން ހިނގަމުން މި ދަތުރު ކޮށްފަ މި ދިޔައީ. އެތައް މޭލު ދުރަކަށް ދަތުރު ކޮށްފަ ގޮއްސަ އެއްކަލަ މީހާޔާ ބައްދަލު ކުރި. ބައްދަލުކޮށްފަ މިބުނަނީ ތިބާގެ ގަހުން ވެއްޓުނު އާފަލެއްގެ ތިމަން ބަނޑުހައިވެގެން ގޮސް ގޮތް ހުސްވެގެންނޭ މި ކެއީ. ވިސްނާބެ އަޅުގަނޑުމެންނަށް ދީނުގެ ބާދެ ދެން މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރަން ވެއްޖީ ޙަރާން އެއްޗެތި ވެސް ކެއުން ހުއްދަވާ ޙާލެއް އެބާދެ. އެކަމަކުވެސް ވިސްނާލެވެލޭ އޭނަ. އެހިސާބަށް ގޮސް އޭނާ ބައްދަލުކޮށްފަ މި ބުނީ އެ ވާހަކަ. ތިމަންނަ ބޭނުމޭ ތިމަންނަ ކެވުނު އެ އާފަލު ފަޅި ޙަލާލު ކުރަން. ބުނީމަ އޭނަ ބުނި ޝަރުތެއްގެ މަތިންނޭ ކަލެއަށް ތި އާފަލު ފަޅި ޙަލާލު ވެގެން ދާނެ. ބުނި ކޮބާހޭ؟ ބުނި ތިމަންނަގެ އަންހެން ދަރިފުޅާ ކަލޭ ޖެހެނީ ކައިވެނި ކުރާށޭ. ތިމަންގެ އަންހެން ދަރިފުޅާ ކައިވެނި ކުރާށޭ ޖެހެނީ. ބުނީމަ އޭނަ ބުނާ މައްސަލައެއް ނެތޭ. ޙަލާލު ކުރަން ބޭނުންވީމަ. އޭނަ އޭރު އަދި އެ އަންހެން ދަރިފުޅާ ބެހޭ އެއްވެސް ވާހަކައެއް ވެސް ނުބުނޭ. ހަމަ އެހެން ބުނުމާ ބުނާ މައްސަލައެއް ނެތޭ ތިކަން ވެސް ތިމަންނަ ކުރާނަމޭ. ތިމަންނަ ބޭނުންވަނީ މި އާފަލު ފަޅި ޙަލާލު ކުރާށޭ. އެހިސާބުން ހަމަ އޭނަ އެކަމަށް އެއްބަސްވި ހިސާބުން ދެން އޭނަ މި ބުނަނީ އިނގޭ ހެއްޔޭ؟ ތިމަންނަގެ ދަރިއަކީ އެއީ އަބަދު އިންނަ މީހެކޭ، ތަންތަނަކަށް ދެވޭ މީހެއް ނޫނޭ. ތިމަންގެ ދަރިފުޅަކީ އެއީ އަޑު އިވޭ މީހެއް ނޫނޭ. ތިމަންގެ ދަރިއަކީ އެއީ ލޮލަށް ފެންނަ މީހެއް ނޫނޭ. ތިމަންގެ ދަރިއަކީ ވާހަކަ ދެއްކޭ މީހެއް ނޫނޭ. ދެން އޭނަ ހިތަށް އަރާފި ސަހަރޯއޭ. މިކަހަލަ މީހަކާ އިނދެގެން ކިހިނެއް ހެއްޔޭ ތިމަންނަ ދެން އުޅޭނީ؟ އެކަމަކު އެއްކަލަ އާފަލު ފަޅި ޙަލާލު ކުރެވެން އޮތީ ކިހިނެއް؟ މިކަން ކޮށްގެންތަ؟ ކޮންމެއަކަސް އޭނަ އެއްބަސްވި ގޮތުގެ މަތިން އެއްކަލަ މީހާ، އާފަލުގެ ވެރިން ސާހިބު މީހާ އޭނައާ ކައިވެނި ކޮށްދީފި. ކައިވެނި ކޮށްދީފަ ދައްކަނީ ބުނި މިހިރީ ކޮޓަރިއެއް، މި ކޮޓަރީގަ އިންނާނެ ތިބާގެ ޙަލާލު އަނބިމީހާ. ވަންނާށޭ. ވަންނާށޭ. އެމަ ބައްޕަ އޭނަގެ ކައިވެނި ކޮށްދީފަ އެ ކޮޓަރިއަށް ވަންނަން މި ބުނި. އޭނަ ގޮސް ދޮރު ހުޅުވާލި. ދުވަހަކު ނުދެކޭ ފަދަ ރީތި އަންހެނެއް. ރީތި އަންހެނެއް. އޭނަ ފެނުމާ އެއްކޮށް ތެދުވެއްޖެ. ފެނުމާ އެއްކޮށް ތެދުވެއްޖެ. ސަލާން ގޮވާފި. އޭނަ ޖަވާބުވެސް ދިނީ. އެމަ ސަލާން ގޮވީމަ ޖަވާބުވެސް ދީފި. އެމަ ތެދުވި. އެކަލަ ބައްޕަ ބުނި ހުރިހާ ކަންތަކާ ޚިލާފަށް މި ފެނުނީ. ބައްޕަ ބުނީ އެ އިންނަ މީހެއް ހަރަކާތް ނުކުރެވޭ މީހެކޭ، ލޮލަށް ނުފެންނަ މީހެކޭ، އަޑު ނީވޭ މީހެކޭ، ވާހަކަ ނުދައްކާ މީހެކޭ. އެކަމަ މި ހުރިހާ ކަންތަކެއް ފެނިއްޖެ އެއާ ޚިލާފަށް. ބައްޕަ މިހިރީ ފަހަތުގަ. އެއްކަލަ ގަހުގެ ސާހިބު މީހާ. ބުނި ހައިރާން ވެއްޖެ ދޯއޭ. ހައިރާން ވެއްޖެ ދޯއޭ. ތިމަންގެ ދަރިފުޅަކީ ﷲ ޙަރާން ކުރެއްވި ކަންތައްތައް ހިނގާ ތާކަށް ގޮސް އުޅޭ މީހެއް ނޫނޭ. ތިމަންގެ ދަރިފުޅަކީ ޙަރާން އެއްޗެތި އަޑުއަހާ މީހެއް ނޫނޭ. އެ އެއްޗިއްސެއް އަޑެއް ނީވޭނެ. ތިމަންގެ ދަރިފުޅަކީ ޙަރާން ތަންތަނަށް ބަލާ މީހެއް ނޫނޭ. އެހެންވީމަ އެތަންތަނެއް އެ ދަރިފުޅަކަށް ނުފެންނާނެ. ތިމަންގެ ދަރިފުޅަކީ އެއީ ޙަރާމް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ވާހަކަ ދައްކާ މީހެއް ނޫނޭ. ވިސްނާބެ. މިވަރުގެ ޞާލިޙު، ތަޤްވާވެރި، ރަނގަޅު އަންހެނަކު ލިބިދާނެބާ؟ ކީއްވެގެން؟ ކީއްވެ އޭނަ އާމަ، އޭނަގެ އެ އަންހެން ދަރިފުޅަށް މި ކައިވެނި ކުރަން އެއްބަސްވީ؟ އޭނަގެ ހުރި ތަޤްވާވެރިކަމުން. އޭނަގެ ހުރި ތަޤްވާވެރިކަމުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުގަނޑުމެންގެ އެ ތަޤްވާވެރިކަމަށްޓަކާ ހެޔޮ ރަނގަޅު ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވާނެ. އެހެން ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭވެ. ކިތަންމެ އަތްމަތި ދަތި ޙާލެއްގަ އުޅެން ޖެހުނަސް، ޙަރާން އެއްޗެއްގަ ނުޖެހި، ޙަލާލު ގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، ޙަލާލު ގޮތުގަ ހޯދާގެން އުޅެވޭތޯ ބަލަންވީ. ޙަރާން އެއްޗެތި ކިތަންމެ ގިނަ ވިޔަސް، އެކު ބަރަކާތެއް ނުހުންނާނެ. ބަރަކާތް ނެތިއްޔާ މިއަދު ލިބިދާނެ، މާދަމާ އަތުން އެ ހުސްވެ ހިނގާދާނެ. ކިތަންމެ މަދު އެތިކޮޅެއްގަސް ބަރަކާތް ލައްވައިފިއްޔާ، އެ ފުދިދާނެ ތިބާ ކުރާ ހުރިހާ ކަމަކަށްވެސް. އެ އަޅުގަނޑުމެން ޙަރާން ގޮތުގެ އެއްވެސް އެއްޗެއް، ޚާއްޞަކޮށް ރިޝްވަތު ފަދަ ކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވާންވީ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އެ ކަންކަމުން ސަލާމަތް ކުރަން އަޅުގަނޑުމެން ކޮންމެ މީހަކުސް މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މިފަދައިން މަސައްކަތް ކުރާ މީހެއް ކަމުގަ ވާނަމަ، މުޖުތަމަޢަކު ނޯންނާނެ މި ފަސާދައެއް. އެ ވަރަށް ނުރައްކާތެރި ބައްޔެއް މިއޮތީ. އެހެންވެ މި ބަލިން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ވެސް މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢަކީ ރިޝްވަތު ފަދަ ވަބާތަކުން ސަލާމަތްވެގެންވާ، ޙަލާލު ގޮތުގަ ﷲ ދެއްވި ޙަލާލު ތަކެތި ކާބޮއި ހަދާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން ލެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.